ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអ្វីអ្វីយកមកទំនុកបំរុងរូបកាយហ្នឹងមើលមើលអត់មានហ៊ានធ្វើទៀនមិឆាទិដ្ឋិបាត់ទៅហើយហ្នឹងមិឆាទិដ្ឋិស្រាច់ទៅហើយហ្នឹងហ្នឹងហើយមិឆាទិដ្ឋិទៅកើតឡើងមិនឲ្យធ្វើទៀនហើយដល់តែអត់ធ្វើទៀនអសូរតែទ្រព្យសម្បត្តិហ្នឹងបានមកខ្លួនឯងមែនទេទៅគុណម្ចាស់ថ្លៃឲ្យញាតិញោមហើយវាមានបានមកខ្លួនឯងណាទំនុកបំរុងមហាភូតរូបសោះហ្នឹងរូបកាយហ្នឹងប្រដាប់ទៅស្អីទៅអេឆ្កាស់សពគ្រប់ទៅព្រះអរិយៈមើលមកមើលមកឃើញបុថុជនងងខ្លៅហ្នឹងមើលមកថាមនុស្សឈួតទេគម្ពីរសំដែងហ្នឹងណាមិនខ្ញុំនឹកឃើញមកថាទេព្រះអរិយៈលោកមើលមកលោកមើលមកឃើញរឿងបុថុជនងងខ្លៅហ្នឹងដូចជាគ្រឿងប្រដាប់របស់បុគ្គលឈួតអាគ្រឿងប្រដាប់របស់បុថុជនងងខ្លៅហ្នឹងគឺជាគ្រឿងប្រដាប់របស់បុគ្គលឈួតណាបុគ្គលឈួតយើងមើលមើលប្រដាប់អីយាយអាយ៉ៃចងកំប៉ុងស្ពេអាណិតទីណែងអីស្អីទៅសពេងសពងមិនដឹងជាស្អីទេទៅសុំបង្វេចគាត់មើលបើសិនគាត់ឲ្យមើលមិនបាច់មើលទេយើងដឹងហើយណាវាគ្មានស្អីទេមានអីទេដបហើយកណាត់កសែងចានចានកបែកអីហ្នឹងកំប៉ុងអីចឹងទៅវិចស្ពេរយីងរយងណាសក់ហ្នឹងឯងកញ្ញែងកញ្ញាងមិនដែលមុជទឹកទេមួយឆ្នាំទៅមួយឆ្នាំហើយម្ដងក៏ក្អែលកំមើចឹងទៅយើងឆ្លាប់ឃើញឡាប់ជួបហ្នឹងឯងដើរកទីកទាតាមថ្នល់អីហ្នឹងរថយន្តអីតោះអកិច្ចណាទាំងអស់ហ្នឹងតែឲ្យលោកលើកមកតែអាហ្នឹងយើងមើលទៅយើងដឹងហើយវិកលចរិតណាយើងអណិតអសូរអីចឹងទៅតាមនឹងចឹងទៅព្រះរិយលោកអណិតលោកអណិតមកដល់ណាបថុជនដែលល្ងងខ្លៅហ្នឹងឯងលោកអត់មានប្រកែប្រកាន់អីទេពីព្រោះអានេះលោកដឹងថាទឹកធម្មតកោឈួតហ្នឹងព្រោះទឹកថេវាទៅអញ្ចឹងកាមមត្តកោឈួតព្រោះកាមកោធម្មតកោឈួតព្រោះសេចក្តីក្រោតហ្នឹងហើយឈួតមាន8ចាំមើលរាប់ឲ្យគ្រប់8ឲ្យអត់ទេរាប់កាមុនកាមមត្តកោកោសអាណាអុមត្តកឧបិញតួហ្នឹងប្រែតែឈួតហើយឧហ្នឹងវាមកជាសអុមកដាក់ពីក្រោមមោហ្នឹងមកទៅកាមមត្តកោទៅណាអុមត្តកហ្នឹងឧបិញតួមោជាមោតជាងតហើយអសកោអសកហ្នឹងទៅអុមត្តកហ្នឹងហ្នឹងឯងហើយអ្នកស្គួតហ្នឹងក៏អុមត្តកហ្នឹងចឹងទៅហើយឧហ្នឹងមកជាសអុណាអឺហ្នឹងឯងកាកាមមត្តកោគួតព្រោះកាមចឹងណាទី2កោធម្មត្តកោស្គួតព្រោះសេចក្តីក្រោតទី3មោហមត្តកោស្គួតព្រោះមោហៈទី4ទិដ្ឋមត្តកោឈួតព្រោះទិដ្ឋិហ្នឹងហ្នឹងឯងហើយបានទី5បិទ្ធមត្តកោហ្នឹងឯងគឺឈួតព្រោះរោគអាហ្នឹងកម្រើកប្រមាត់តណាហ្នឹងទី5មកទី6យៈខំមត្តកោឈួតព្រោះអមនុស្សចូលតណាយៈខ្មោចចូលអីហ្នឹងក៏វាឈួតទៅតាមហ្នឹងចឹងទៅអកការៈហ្នឹងហើយទី7សរមត្តកោឈួតព្រោះគ្រឿងសវឹងហ្នឹងឯងស្រាហ្នឹងសរាហ្នឹងហ្នឹងឯងសរៈហ្នឹងប្រែថាឃ្លាវខ្លាហ្នឹងបាត់បង់ស្មារតីទៅវាទៅជាអុមត្តកោហ្នឹងទៅហើយនឹងទី8ភ្យៈសនមត្តកោភ្យៈសនៈណាពោជាងយោហ្នឹងឯងហើយសនោទៅភ្យៈសនៈហ្នឹងប្រែថាវិនេះដោយបដាចារាអីចឹងអានឹងទៅទៅជាវិកលចរិតហ្នឹងអានឹងហៅថាភ្យៈសនមត្តកោហើយគឺមាន8រាប់គ្រប់ហើយ1កាម2ក្រោត3មោហៈ4ទិដ្ឋិ5កម្រើកប្រមាត់6យៈ7ស្រា8វិនេះហ្នឹងឯង
ตัดโลกยังโดยซาแต่มันดังปัญญาคำนึงสังขารทัวนึงคือถ้าเพื่อดำเนินยืดยาวเมนเทนเต็มขนมวัดสังสารวัวละเตะวัวละจับวัวละประกันคือถ้าวัดสังสารมันดังตีพอดขังดาวมีเตรมนาโหดมาวนึงอ่ะไอ้ครั้นแต่ตึกเพลงแต่ยังยมซ้อมเตอร์วิชราจึงตึกมหาสมบัติเตี้ยนั่นคือพระพุทธิกาได้สำแดงให้มันเนี่ยมันเนี่ยร่วงสิกได้ตกเลอะลบนาแต่ให้ก็จำบัดยังเกิดเอาอย่างนาการตกเรื่องไอ้เตี้ยเพราะนั้นเป็นครั้งที่จะจะช่องไอ้เกี่ยวกับตกนั่งไงนั่งไงนั่งยังยังกาวนามันดังการขันนั่งตอนเต้ยังเชื่อที่ยังเชื่อถ้าไอ้เกี่ยวกับเนี่ยเต้ไอ้เกี่ยวกับสลับเต้ไอ้เกี่ยวกับบาปเต้ไอ้เกี่ยวกับเลียนรั่วเต้ตามจัดขันเต้เดี๋ยวจัดขันการลานเต้นั่งไงไงยังอัดดังใช่เชื่อเต้เชื่อว่าโดยจิตจัดประกอบด้วยสิ่งใดสลันการลานจังโดยสะอาดนะละอนะตามหนึ่งจังเตอร์ว่าโดยจะถ้าเคลียร์ช่างเนี่ยเนาะหลังละอจะตามหนึ่งจังเตอร์หยุบอยู่อยู่ได้ก้าได้ยืนชื่อหรือก็ยืนตึงตึงรองจำสำราสำรานบรรลุมาหยุบใบเยี่ยมรับเกิดเจียมเอาโดยจะเคลียร์นั่งว่ายืนสำราสำรานลุ้ยพลื้อไอ้หรือก็จอบเลงระบายไอ้สบายจวดจัดไอ้จังเตอร์สำราจะพลื้อการบาดเลื่อนโอ้ยเลื่อนใช่ไหมมายกไปให้เด็กคนนี้เมียนยูเมียนยูเมียนชับเอ้ยไงมาไงมาไงเลื่อนได้เลยอันนั้นเรียกไหมมาไงมาไงเลื่อนนั่งเป็นนะโดยซาเยิงรู้นึกจะสับสบายนะซาเยิงชื่อเหม่อซาเยิงจับกุกเหม่อโดยสมัยลูกปวดเหม่อมาชั่วนำต้องยูเมนเทนเป็นไงเป็นตามเปิดดับปีใครมาใครสามจะไงมาไงไปบุญมาเอาโดยจะคนนี้นั่งปัญไตเรื่องเจ็ดนะเคยเนี้ยเรื่องเจ็ดนั่งเวียนจังนะเวตาเชี่ยยูเวตาเชี่ยชับเวตาเชี่ยเลื่อนเวตาเชี่ยยืดไอ้จังเต้พลอยได้ยังได้สกอลโจลมาเปิลใบกะโลนั่งดูยูได้แล้วจะมาได้เชิงเดี๋ยวไว้จะได้ชับน้องเพลสได้แค่นั้นผมใบกะโลโดยจะแค่นี้เวตาเชี่ยง่ายเวตาเชี่ยจิตจังเต้โดยจิตนะเชิงไว้โดยจิตโดยจิตไอ้แบบไหวคะแนนซอกนั่งนะนั่งเรื่องจิตนั่งยำหนาก็นั่นได้เลิกล้างดับใบไอ้เคยท่าเวียพอประตตามอำนาจในซ้ำไปยุติทั่วได้ประกอบจมูกนั่งนั่งเองเมียนซอกเมียนตกเมียนไปหยับเมียนมันไปหยับไอ้นั่งคือท่าช่างก็นั่นได้เชียร์เตะห้อดับใบยังหอมปรังเมาโรคกาปิดดับใบคือท่ามันอาเจ็ดนั่งเองบันลอมยังบานทานเจ้าทานเจ้าเฮแต่การนั้นสิกได้ปิดนั่งประกอบดาวปัญญาเฮ้ยคือท่าเป็นจอบตำหาตรำปนังเป็นจอบกาเบาประตรำปนังอ้ออาวิเชียตรำตะปนังนั่งเองอัดเมียนเรื่องสลายสอบไอเทเตเรื่องสลายสอบนั่งเรื่องเจ็ดสร้างเรื่องล้างไอสลายสร้างเรื่องล้างไอสอบเตเถินก็น่ะคือเป็นเลือดซ้ำยุทธทัวได้ประกอบจมูกเนี่ยประเดี๋ยวเขี่ยสัญญาการล้างสมกอลตะกูไอคังกูไอสอบไอดอลตะสอบสัญญาการล้างสมกอลท่ากูไอสลายกูไอกองจังบานนะในเปรย์ได้สบายเรียนนั่งผิดพบโลกกูไอจังรู้เนื้อไอดอลตะเปรย์มัวไม่ได้ก็หายการตกเพย์คลาสพบโลกนั่งมันกูไอจังรู้เนื้อเต้จังเต้เมียนเรื่องคลาสดอลตะสำลับขลุ่นเตี้ยไอจังนั่งไงเนี่ยได้ประพฤตินั่งสัตว์เชื่อตามเจ็ดได้โดยซาไอโดยซาโรคกาเปิดขลุ่นไอมันตอนเคยจังบานกูไอหลงกี้อากาอัดดังนั่งเมนเต้นนะบางคนปวดบ่าซาตึงอัดเตอร์แต่เยื่อหมอกโรคปวดทัวนี่ไอฉันให้ดำใบดำนุ่มร้องดาวสตปัญญาคือยังตรยุลธาสติปัญญาอาศัยในแต่ขนมหาก็ซาเลอัดเมียนในขนมโลเพตุสะโมหะโลเพตุสะโมฆะคือสัตติจิเครื่องบำพลานสติปัญญาเถียงก็น่ะคือเธอเอาปัญญาตุบปุ่นคือแต่อ่อนทอยแต่มองโดยฉะนั้นดำใบสันซ้ำสติปัญญาคือถ้าครุบสิกได้ล้อต่างอ้อสบายรีเรย์เต้สกสงบเต้สำหรับสิกได้มาเปรย์นี่จะเปรย์เลยยังกูแต่เมียนสิกได้สกหายกำซ้ำเรื่องดักลุ่นก็น่ะหลับมาเนี่ยก็มันซ้อมเรื่องดักขลุ่นนั่งเรื่องเว้นใช้ควาเต้ใช้ควาเต้ไปยังใช้แต่ซ้อมโยมาดักขลุ่นนั่งแต่โดยยังใช้แต่บริโภคแต่มาโฮปโอมก็ใช้แต่โอ้เรียนนะวบทนามพูดเลยก็ใช้แต่เล็บเต้ตักดอกโกนจูให้ซอยให้ก็ใช่แต่บริโภคแต่ตามแต่เคลียนร้อยว่าห้ามปัวก็เนี่ยเวทเฟิร์ตกเปียกปวีนไอ้ช่างนะอันนั้นไอ้เนี่ยเวียบโดยจะท่าอารมณ์ขนมโลกนั่งแต่ยังมันบานปีชาหรอกนะเวชแต่การโยกมาการตกเต้ก็ยังเชตแต่มันดังท่าการตกนั่งมาปีการเฟิร์ตกขนมจัดเข้าเวชแต่ยังนั่งเตยจังแต่เตี้ยเต้สลันนั่งก็เตยสอบนั่งก็เตยจะไนนั่งก็เตยกำนั่งนั่งก็เตยเวชแต่กอมตัวกิเลสต้องเอาหนึ่งโดยสายโดยสายอโยนิสาวมันเนสิกามันบานเฟื่อตกน้องจัดไอ้เตรมเตรดอลเรื่องอักษรต่างอ้อนั่งตามเป็ดคือโดยสาการเฟื่อตกน้องจัดเข้าเดี๋ยวเ
นังไอ้ยังสักซาปะทัวเจ็ดฝึกตกน้องจัดเตยเต้คือถ้าไว้ไว้ละอ้อมารวกยังจังอ้อฉันอัดเมียนเอาไว้เคราะห์สำหรับยังเต้อารมณ์นำไอ้ฝึกเตียนนำไอ้เรศาเสลนำไอ้เชียร์ทลานำไอ้ซอกสงบได้เมียนเมตตาเฮ้ยเมียนเรื่องไอ้เดียวเอายังตะคังสอบเนี่ยนาทีจองปีไปเรื่อยไอ้ทีว่าเมตตาหนึ่งประตูน้องอารมณ์จะตีสลันได้เฮ้ยนั่งกะรนาเฮ้ยนั่งบ่มนองหนึ่งไอ้เกบานตีปังเฮ้ยนั่งโดยฉะนั้นเราจะทายระซาสิกได้สอบระบบขดวนเต็มเนียงขยมทรงอ้อแปลกก้นนางอ้อก้นจมปูกาตุสนา